นั่นอันนั้นอยู่เนาะ ทางดีบ่ ทางบ้านอันนี้ ปากกะยองนี่ ปาทางนาดูไปอันนั้นน่ะ ปากซองนะ ไปมื้อนั้นน่ะจนอยากไห้ มันไปบ่ได้ มันเพแฮงเลยได้ เออ มันอันนั้นเนาะ ก็ไปทางนี้แหละ ขนาดนั้นเนาะ พุ้น เอาเข้าเฮือนครัวพุ้นแหล้ว มาส่งตู้กำลังเมือจ้า สบายดีจ้ะพี่น้อง สวัสดีตอน ไข่ไก่ทุกฟองที่กินนะต้องเก็บไว้นะนะ เก็บเปลือกมันไว้พี่น้อง แล้วก็เฮ็ดจุลินทรีย์ เฮ็ดจุลินทรีย์สังเคราะห์แสง วันนี้จัดครัวใหม่จ้า เตรียมของใหม่ จัดครัวใหม่ก็เช็ดถูเช็ดล้างจ้า ซื้อตู้มาใหม่พี่น้อง มันตั้งแต่ไว้ของเป็นระเบียบ วาง ยังมีวางของหลังตู้เย็นวางนี่อยู่แบบเดียว เฮามีตู้ใส่ เพราะจะได้เป็นระเบียบ ถ้วยจานที่บ่ค่อยได้ใส่ปุ๊บก็ใส่ตู้ไว้เนาะ เครื่องปรุงก็ไว้ข้างใน เพราะว่าขี้ฝุ่นบ้านเฮานะพี่น้อง ฝุ่นแบบ โอ้ ฝุ่นหลาย ฝุ่นเยอะเกิน กะสิมีบ่อนไว้ของหลายพี่น้อง ราคา 2,300 แพงพี่น้อง จัดครัวใหม่จ้า พี่น้องจ๋า บ้านเฮานะคือว่าเนาะ ยังกะเปื้อนง่าย จัดครัวใหม่ ครัวน้อยๆ ข้อยนี่แหละจ้า จัดใหม่ ซื้อตู้มาใหม่ มาใส่ของพี่น้อง ครัวมันมีบ่อนไว้ เพราะว่าขี้ฝุ่นบ้านเฮานะ นี่ ใส่กับข้าวใส่หยัง ไว้อยู่นอกแล้วมันเปื้อนแฮงจ้า นี่จักสิเฮ็ดหยังกินเด้ กับกินข้าวแต่ละมื้อก็คิดบ่ออกพี่น้องเอ้ย เปื้อนๆ ครัวก็ได้ ซื้อตู้มา 2,300 บาทจ้า งามบ่พี่น้อง มันมีตู้ใส่กับ ใส่นั่นใส่นี่ ว่ามันขี้ฝุ่น แมงบอกแมงวันตอมเนาะ คือเครื่องปอกเครื่องปรุงเลยซื้อใส่ เอาตู้มาไว้ใส่ เป็นตู้แช่ ครัวน้อยๆ เต็มพอดีเลย นี่ สิไปหาเก็บดอกกระเจียวก่อน เมื่อวานนี่ก็กินได้ เก็บมากินกับตำบักหุ่งก่อน ตู้ใส่กับข้าว หนูจะได้ไม่วน หนูเยอะพี่น้อง ใส่นั่นใส่นี่ ใบแมงบอกแมงวันตอม นี่จ้ะ เดี๋ยวจะไปเก็บดอกกระเจียวก่อนนะคะ อยู่บ้านก็ยังหัวหยุ่งหัวหยองพี่น้องเอ้ย คอยเปิดออกให้เพิ่นได้รับแดดเนี่ย มันสิบ่นี่บ่ งามๆ ได้นี่ ใบยอดมันกำลังออก ต้นกะลำบักใหญ่หนึ่ง หากย่านแต่เพิ่นยืนต้นตาย ต้นทุเรียนพี่น้องปลูกยาก อันนี้ก็ทดลองปลูก ดอกกระเจียวออกหลาย สิเก็บดอกกระเจียวก่อน เก็บแล้วลองโพสต์ขาย จะได้จักกำอยู่บ่ น้องมาเบิ่งปลานำกัน ผมไปเก็บดอกกระเจียวมาเกือปลาก่อน มันค่ำแล้ว 5 โมงแล้ว สิเก็บดอกกระเจียว คันได้จักกำหนึ่งแล้วสิโพสต์ขายพี่น้อง ปลา เบิ่งในปลาพี่น้อง มื้ออื่นวันอาทิตย์ว่าสิ บ่แน่สิไปตลาดแล้วก็สิซื้อปลา ปลาทับทิมมาปล่อย สัก 200-300 โต ปล่อยมันแผ่ลงไปนำกันพี่น้อง เลยมีสีแดง ขุนเนี่ยมันใหญ่ เดี๋ยวสิจับขายพี่น้อง อันนี้ ขุนมัน เพราะว่ามันกำลังได้ เอาไปมาสิใหญ่กว่าตอนปลาหมันนี่ได้ เบิ่งพี่น้อง เก็บดอกกระเจียวกันดีกว่า พี่น้อง ก็เบิ่งในดอกกระเจียวเขาได้เจนว่างาม เอาลกหญ้ากบ กบฝุ่น พอเสร็จมื้อนี้ก็เป็นเมื่อยๆ แต่มื้อวานเลยบ่เฮ็ด ยามมีแฮงเฮ็ดจั่งเฮ็ดนะพี่น้อง ยามบ่มีแฮงก็พัก เดี๋ยวซอกมาบ่มีไผเห็นเด้ เฮ็ดเวียกเมื่อยตากแดด บัดซอกมาแบบว่าสิโทรหาไผทัน ถ้าสังเกตแล้วพี่น้อง ดอกใหญ่น่ะ มันสิก้านแข็ง มันแบบว่าตรงเทิงมันสิกินบ่ได้ แต่เรื่องความแซ่บแบบแซ่บ ดอกแรกมันสิบ่ยาวเนาะ อันนี้นะกรอบกรอบแซ่บๆ เด้ งามๆ เลยนี่พี่น้อง ทั้งกรอบทั้งอ่อนทั้งงามทั้งหอมนี่แซ่บ นี่มีจักดอกไว้ แล้วก็ออก แถวนี่หนึ่งศอก สอง สาม สามดอก แถวที่สองดอก สองดอก โอ้ย ออกหลายตัวนี่ หากมาสังเกตดอกกระเจียวออกหลายพี่น้อง เก็บขายก่อนบัดนี้ นี่ มื้อนี้ดอกกระเจียวออกหลายวะ สังเกต มันอยากถี่เด้อดอกกระเจียวข่อยนะพี่น้อง ปีหน้าจั่งขยับขยายออกไปอีก พู้นแหละ ปิดฮอดหน้าแล้งมันก็สิออกครัว ดอกอยากสั่นเด้อพี่น้อง ออกใหม่ ดอกแรกมันเด้ ต้องให้มัน อันนี้ ดอกสอง ดอกสาม ก้านจั่งสิยาว จั่งสิแซ่บ ออก หลายอยู่พี่น้อง ป่อนปะลุปะลูอยู่ เดี๋ยวสิถ่ายให้เบิ่ง ก็มาสังเกตว่าดอกกระเจียวออกหลายดอก มื้อนี้เห็นพี่น้องเห็นบ่ ป่อนปะลูอยู่ บ่อยากสิปะปายมันใหญ่ มันใหญ่ มันกินบ่แซ่บ เจ็ดกำนี่ กำลังงาม ออกหลายได้ แถวนี้ก็ออก อีกประมาณ พอลำต้นมันใหญ่เลย ลำต้นมันใหญ่ ดอกกระเจียวนางนะพี่น้อง มองนี่ งาม มันบ่ นะ ดอกน่ะก็ปะลูอยู่ กำลังออกงามเป็นป่าอยู่ จักหน่อยนี่ก็เต็มแล้วนี่ ดอกกระเจียวเราออกแล้ว ดีใจจังเลย นี่ ต้นไม้ใหญ่แล้ว ในลำต้นมันกำลังใหญ่ ดอกกระเจียวก็กำลังแตกได้บัดนี่ แตกยอดปานนี่ก็คือสิรอดแล้วเนาะพี่น้องเนาะ เพราะว่าดอกยอดมันยาวแฮงเลย ดอกกระเจียวนะ โอ้ย ต้นใหญ่งามอีหลีจ้า พี่น้องจ้า กำลังขึ้นงาม กำลังสิออกดอกหลาย จักหน่อยมันก็สิก้านยาวดี ต้นมันเริ่มยาวเริ่มสัดกันแล้ว เดี๋ยวกำลังสิไปเก็บดอกกระเจียวขายก่อนนะจ้า พี่น้องจ้า สิฝากบรรยากาศไว้ส่ำนี้เด้อ ฟ้าวเก็บแล้วมันสิค่ำแล้วพี่น้อง นี่ ใส่ฮอดกำนี่ปะเนาะ พี่น้องจ้า พี่น้องจ้า สิได้ฝากบรรยากาศ ตอนแรกนึกว่าเห็นเป็นปลูๆ แล้วมันสิออกหลาย ที่ได้ออกส่ำนี้ พอแต่ได้กิน พอแต่ได้กินจ้า พอดีเฮาสิไปกินกับ มื้อนั้นมื้อก่อนน่ะ ผัดไก่นางยังกินกับไอ้ดอกกระเจียว มันแซ่บ นางมักกินนะ วานนี้ก็กินกับไอ้ เพราะว่ามักกินผักแล้วพี่น้อง เวลาเฮากินตรงนี้ เฮากัดตรงนี้น่ะ มันสิกรอบ กรอบไปเลยดิ นะ กรอบอะ กรอบจ้ะ มันได้ล้างซ้ำ นี่ งามๆ งามดีพี่น้อง ฝากบรรยากาศไว้ส่ำนี้นะจ๊ะ แต่คันแก่แล้วล่ะมันสิกินบ่ได้แถวๆ เลย นางว่า ต้องกินแต่น้อยๆ อ่อนๆ นี่ กินแซ่บ ดอกนี่มันแก่แล้วมันออกก่อนหมู่ สิฝากบรรยากาศไว้ส่ำนี้แหละพี่น้อง คันมันออกแล้วก็สิมัดละ 10 บาท ส่ำนี้เนาะ ขายมัดละ 10 บาท 10 บาท หรือว่าสิขายเป็นขีด ตัวนี้เขาเจ้าขายโลละ 20,000 กีบ เขาก็ขายโล 20,000 กีบก็ขีดละเท่าไหร่ นี่ 10 บาทเนาะ งามๆ โอเคค่ะ บ๊ายบายจ้า